بسم الله الرحمن الرحيم. عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى. أما من استغنى فأنت له تصدى وما عليك ألا يزكى. وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى. আল্লাহর নবী একদিন না মক্কার বড় বড় কাফের অক্কলরে ডাক দিয়রে কামরার ভিতরে গলাইয়রে যেঁত্তে দাওয়াত দিয়া শুরু গইজ্জে, মসজিদে নববীর ভিতরে গলাই যেঁত্তে দাওয়াত দিয়া শুরু গইজ্জে, হঠাৎ গরি মসজিদর বাইরেত্তুন উগ্গা আঁধা সাহাবা আইয়রে আল্লাহর নবীরে ডাক দিয়রে হর, ইয়া রাসূলুল্লাহ, আঁরে ফলনা মসলাগান এক্কা বুঝাই দঅ, আঁত্তুন মসলাগান এক্কা বেশি দরকার অয়, আঁরে এক্কা মসলাগান বুঝাই দঅ। কিন্তু যিবা মসলা বুঝাইবল্লা চার আল্লাহর নবীত্তুন, ইবা তো আঁধা, আল্লাহর নবী হন মজলিসত আছে, হারারে দাওয়াত দের ইয়ান হাত্তু জানা নাই, আঁধাত্তু জানা নাই, হতা বুঝা যার নে যে? ইন নাস্তিক মার্কা মানুষ অক্কল যারা তবলিগর বিরোধিতা হতা হঅ, মসজিদ মাদ্রাসার বিরোধিতা হতা হঅ, হেফজহানা খুলিলে হঅ দে, তুঁই হেফজহানা গরা ফরে। অথচ স্কুল অই গিয়ে দে আঁধার উয়ান এক বলকত ইয়ান ন হর, দুইয়ান হেফজহানা অই গিয়ে তো সাম ফুরের, কেন নাস্তিক চঅ। ইতা তো কি ফুরের? সাম ফুরের। এন্দিল্লা মাইনষর জোয়াব দের আল্লাহ কোরআনত। তইলে আল্লাহর নবী যে মক্কার বড় বড় কাফের অক্কল লইয়রে দাওয়াতত বইস্যে দে ইয়ান হনে ন জানে? আঁধা সাহাবায়ে ন জানে। মেরা মোহতারাম দোস্ত বুজুর্গ, আঁধা সাহাবা বারবার হর, ইয়া রাসূলুল্লাহ, আঁরে এক্কা ফলনা মসলাগান এক্কা বুঝাই দঅ। আল্লাহর নবী বারবার সাহাবা ইবার হতারে সাইডে গরি রাখি, এত বড় সুযোগ আর ন ফাইয়ুম হইয়রে, মক্কার বড় বড় কাফের অক্কলরে যেঁত্তে একদিন জমা গরি রাখে, বেগ্গুনরে এমন এক মন এক ধিয়ানর সাথে দাওয়াত দের যে আল্লাহর নবীরে দুসরা জনে আইয়রে মসলা ফুছার লইতে ইয়ান পর্যন্ত আল্লাহর নবীর হানর মাঝে ন ফোঁছে। কিয়া? ইনরে সহজে দলা গরা ন যা। আতিক্কা যেঁত্তে ফাইয়্যে ফেট ভরি এক্কা দাওয়াত দিবল্লা চাদ্দে আল্লাহর নবী। কিয়া? حريص عليكم بالمؤمنين رءوف رحيم। আল্লাহর নবীর সিফত অক্কলর ভিতরে এক্কান বেশি ভালা সিফত, ইয়ান অইলদে আল্লাহর নবী বেশি লালসিওয়ালাশীল মুমিন বন্দা, কাফের বন্দারে মুমিন বন্দা বানাইবল্লা। কাফের কেনগরি ইমানদার বনিবো, ইয়ানর সম্পর্কে আল্লাহর নবীর দিলর মাঝে বেশি তমন্নাওয়ালা আছিল। মেরা মোহতারাম দোস্ত বুজুর্গ, আঁধা সাহাবার জোয়াব দিবার সুযোগ ন ফা। মক্কার বড় বড় কাফের অক্কল বেগ্গুন যারা একত্রিত গইজ্জে, আল্লাহর নবী তারারে দাওয়াত দিয়া শুরু গইজ্জে। আল্লাহ কোরআনর আয়াত নাজিল গইজ্জে, সূরা নাজিল গরি ফরমাদ্দে, عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى. أما من استغنى فأنت له تصدى وما عليك ألا يزكى. ও আল্লাহর নবী, অনে আঁধা সাহাবীত্তুন মুখ ফিরাই ফেলাইয়ো, আঁধা সাহাবীর হতা ইয়ানর জোয়াব ন দিতো লাইগ্যো। অনর হাছে যে মক্কার বড় বড় কাফের অক্কল জমা অইয়্যে, কাফের অক্কল ইনে ঈমান আনিতো ফারে, ন আনিতো ফারে, অনে হনো হেদায়েতর মালিক ন। ইনে অনর দাওয়াতরে কবুল গরিও ফারে, অনর দাওয়াতরে কবুল ন গরিও ফারে, মুসলমান অইতেও ফারে, মুসলমান ন অইতেও ফারে। কিন্তু অনর হাছে যে আঁধা সাহাবা মসলা ফুছার গইজ্জে, ইবারে অনে মসলাগান যদি জানাই দন দে অইলে, ইবা যাইয়রে যারা ঈমান আইন্যে তারার ঈমানরে হেফাজত গরি ফারিবো। যারা ঈমান আইন্যে ইতারার ঈমানরে হেফাজত গরন, নতুন মাইনষরে ঈমান আননত্তিন আরো বেশি বড় বেহতর আমল। আল্লাহর নবীরে জানাই দিত, নবী, وما عليك ألا يزكى وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى। মক্কার কাফের অক্কল বেগ্গুনরে জমা গইজ্জো, ইনে ঈমান আনিতো ফারে, ন আনিতো ফারে। কিন্তু ইতারার লইয়েরে স্পেশাল মেহনত গরন কিনারো, ঈমান আইন্যে দে মানুষ ইবার ঈমানরে ফাক্কা গরন বেশি বড় জিম্মাদারি। এই তরজমারে সামনে গিয়ে মুহাদ্দিসিনে কেরাম অক্কলে হাদিস ইবার তফসির গরেদ্দে, তরজমা গরেদ্দে, কোরআনর আয়াত উনর তরজমা গরেদ্দে। ও দুনিয়ার মুসলমান অক্কল, আল্লাহর নবীরে যে আল্লায় কোরআনর আয়াত নাজিল গরিয়েরে নতুন মুসলমান বানানোত্তিন আরো বানাইয়া মুসলমান অক্কল লইয়েরে মেহনত গরন্নান বেশি দামি বলি ইয়ান বুঝাইয়ে। ও দুনিয়ার নাস্তিক অল, মানুষ তবলিগর গাট্টি মাথাত লইয়েরে বাড়িঘর বেগ্গুন ছাড়ানোর ফরে, আল্লাহর রাস্তার মাঝে সফরর মাঝে নেলনর ফরে, ইমানদার বান্দা অলর মুসলমানর ঘরে ঘরে কিয়ল্লা গাস্ত গরে দে হইতারা নে? নতুন মানুষরে দাওয়াত দিয়রে, নতুন কাফের অক্কলরে দাওয়াত দিয়রে, নতুন মুসলমান বানানোত্তিন আরো বইন্যে দে মুসলমানর ইমানরে মজবুত রাখন বেশি দরকার। এতল্লাই কাফের, চাকমা, হিন্দু, ইহুদি, নাসরানি, খ্রিস্টান অক্কলর ঘরত দাওয়াত লই ন যাই। আঁরা যারা ইমান আনি বাদিও বেফরদগি জীবন হারাই, আঁরা যারা ইমান আনি বাদিও আল্লাহর বহু ফরজ অক্কলত্তুন মুখ ফিরাই ফেলাই, আঁরারে ইমানর জজবা ইয়ত ঢালন, আঁরার ইমানরে তাজা গরন, আঁরার ঘরে ঘরে দাওয়াত দিয়রে ইমানরে অটল রাখন, ইয়ান আরো বেশি দরকার। এতল্লাই মুমিন বন্দার ঘরে যাইয়েরে দাওয়াত দে, কাফেরর ঘরে যাইয়েরে দাওয়াত ন দে। বুঝা গেছে নে সওয়াল? এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, তেরে জাহান্নামি মানুষ অল জাহান্নামর মাঝে জ্বলেদ্দে কিয়ল্লা হইত ফারো না? ইতারা হদ্দে, وكنا نخوض مع الخائضين। আঁরা তিন মুয়ার মাঝে বই, চাইর মুয়ার মাঝে বই, সমুনিত বই, বাজারত বই, শরীয়তর মুখালফতি হতা লইয়েরে কান্দিয়াত থাকিতাম। ফিছনত্তুন আরো হকজন আইয়েরে জমা অইতো, ইবার ফক্কে ফক্কে গাইতো, ইবার মুয়াফেক হতা হইতো। এন্দিল্লা মানুষ ইন বেগ্গুনরে জাহান্নামর গারাত্তুন উঠতে ন দিবো। এতল্লাই আমার মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনেরা, অনর জিন্দিগির শেষ ওয়াজ ফরা বুলি মনে গরিয়রে, আজি 1 ঘন্টা, 2 ঘন্টা, 1.5 ঘন্টা ঘুম ন যাইয়েরে কান লাগাই দিয়রে ফুনি থাকিবা। ওয়াইজিন হযরত অক্কলে 10খান হতা হইয়ে দে অইলে, নওয়ান মজিন আমল গরিবার সুযোগ ন পাইলেও, একখান যদি এখলাসর নিয়তে আমল গইজ্জন দে অইলে, يكفيك العمل القليل। আল্লায়ে একখান আমলরে উসিলা বানাই, আল্লায়ে অনর জিন্দিগির গুনাহ বেগ্গুন মাফ গরি দিত। আলহামদুলিল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, কেন আমল হইত ফারো নে, হন্দিল্লা, গুরা গুরা ছোড ছোড আমলর ভিতরে আল্লায়ে জান্নাত ঢুকাই রাইক্কে হইত ফারো নে? কিছুদিন আগেও বালুখালী ওয়াজ ফরার মাঝে ঘটনা বয়ান গরা গিয়ে, মেরা মোহতারাম দোস্ত বুজুর্গ। আল্লাহ কিয়ামতর মাঠর দিন দুয়া মানুষরে ডাকিয়রে, উগ্গুয়ারে হইবো দে তুই সুজা জন্নত যাগই, আরেকজনরে হইবো দে তুই সুজা জাহান্নামত যাগই। ওয়াকিয়া কিন্তু আবার বুখারী শরীফর মাঝে বর্ণনা গইজ্জে। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ তাআলা কিয়ামতর মাঠর দিনে দুয়া মানুষরে সিদ্ধান্ত দিবো দে, ফয়সালা দিবো দে, উগ্গুয়া মানুষ সুজা জন্নত যাগই, আর উগ্গুয়া মানুষ তোঁয়ার ঠিকানা জাহান্নাম, সুজা জাহান্নামত যাগই। ও ফর্দানশীন মা বোনেরা, ফুয়াইত্তা উঠি তাহাজ্জুদ নামাজ ফরা ফরিবো খামাখা এন্দিল্লা ন। খামাখা সদকা গরা ফরিবো হনো লাজেম নয়। খামাখা ইয়ান গরা ফরিবো, নফল এবাদতর মাঝে হনো দরজা নাই, বাধা নাই। কিন্তু যিয়ান গরিবা, একিন এখলাসর সাথে গরিবা, আল্লায়ে একখান আমলরে উসিলা বানাই তোঁয়ারে জন্নত নসিব গরিবো, আলহামদুলিল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লায়ে যে ডাকিয়েরে উগ্গুয়ারে জন্নত বরাবর ফোঁছাই দিয়ে, আর উগ্গুয়ারে জাহান্নাম বরাবর ফোঁছাইয়ে। জন্নত বরাবর যাইতে হইয়ে দে বন্দা ইবা এক্কু দূরে ফিছা ন ফিরিয়রে সুজা জন্নতর গেট বরাবর যাই ফঁছে গই। আবার যিবারে জাহান্নামত যাইতে হইয়ে, ইবা বলে ফিছাক্কা ফিরি ফিরি জাহান্নামর গেট বরাবর যা। ফিছা ফিরি ফিরি। এহন আল্লাহ দুনোজনরে ডাক দিয়ে, জন্নতর গেট বরাবর গিয়ে দে এক্কু দূরে, ইবারেও ডাক দিয়ে, আবার জাহান্নামর গেট বরাবর যাতে ফিছা চাই চাই, ইবারেও ডাক দিয়ে। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লায়ে ফুছার গরের দে, আল্লাহর বন্দা, তুই কা এক্কু দূরে জন্নতর গেট বরাবর যাইয়েরে ফঁছস গই? আর বন্দা, তুই কা ফিছা ফিরি ফিরিয়রে জাহান্নামর গেট বরাবর যাইতে লাগস? মেরা মোহতারাম দোস্ত বুজুর্গ, জন্নতর যে গেট বরাবর গিয়ে দে বন্দা ইবা হর দে বলে, আল্লাহ, দুনিয়ার মাঝে হনো আমল অনে হনর ফোঁয়ারে ফোঁয়ারে গরি ন ফারি। মুয়াজ্জিন সাব আজান দিয়ে, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। নামাজর মিক্কা আইয়ো, কামিয়াবির মিক্কা আইয়ো। ফাঁচ ওয়াক্ত নামাজর বেলায় মুয়াজ্জিন সাবে ফাঁচবার আঁরে ডাইক্কে আল্লাহ, কিন্তু হনোদিন সঙ্গে সঙ্গে শরিক অই ন ফারি। হায় আল্লাহ, তিন চিল্লার সাথী অক্কল আঁরে ঘরে ঘরে যাইয়েরে শীতকালে ঠেঙর ফলমুড়ি ফইজ্জন্ত ফাড়ি বেড়ায় আল্লাহ। হায় আল্লাহ, হনোদিন সাথী অলর ফোঁয়ারে তিন চিল্লাত যাই ন ফারি, এক চিল্লাত যাই ন ফারি। আয় আল্লাহ, ইমাম সাব আইতে যাইতে আঁর গাড়ার দুয়ারে দরজার মাঝে বাইজ্জা মারিয়রে, আঁর বেড়ার মাঝে বাড়ি মারিয়রে, ফত্যিদিন নামাজ ফইত্তে আইতো। কিন্তু আঁই চোগর মাঝে ঘুম বাড়ি যাইতো, হনোদিন মসজিদত আইয়েরে টাইম মতো নামাজ ফড়ি ন ফারি আল্লাহ। আয় আল্লাহ, দুনিয়ার মাঝে এন হনো এবাদত গরি ন ফারি আল্লাহ, যে এবাদত অনে যেতুক্কুনত গইত্তে হয়, এতুক্কুনর মাঝে টাইম মতো গরি ন ফারি। বাজারত গেলাম বই, আলত গেলাম বই, জালত গেলাম বই, গুদাত গেলাম বই, দোয়ানত গেলাম বই। আধা রাইতে আইয়েরে নামাজ কাজা গরি দি, ঠিক মতো নামাজ ফড়ি ন ফারি আল্লাহ। আয় আল্লাহ, দুনিয়ার মাঝে সকালে চাইলাম দে এন হনো এবাদত নাই, যে এবাদত অনে টাইম মতো হইয়ন দে এন্দিল্লা গরি ন ফারি আল্লাহ। অনে যে আজিয়া আঁরে জন্নতত যাইবল্লা হইয়ো, আঁই ফিছা ন ফিরি কিয়ল্লা দুঁরান মাইজ্জে দে হই কারণে? দুনিয়ার মাঝে হনো এবাদত অনে হইয়ো দে ফোঁয়ারে ফোঁয়ারে গরি ন ফারি। আজি এক্কান অইলেও অনর হনর ফোঁয়ারে ফোঁয়ারে এক্কান গরিত ফারি ইয়ান আল্লাহ, আঁই এক্কু দূরে ফিছা ন চাইয়েরে জন্নতর গেট বরাবর গিয়ি গই। جنت و دوزخ سے یا رب کیا کروں، جنت و دوزخ سے یا رب کیا کروں، آرزو ہے میں تجھے دیکھا کروں۔ ও ফর্দানশীন মা বোনেরা, মানুষ ইবা জন্নতত গিয়ে যেন আল্লাহ তাআলার বন্ধু বনিবল্লা বুলি চায়, আল্লাহর হুকুম মানিবল্লা চায়, আল্লাহর হুকুম মাইন্যে দে ইয়ান আল্লাহ, সারা জীবন হনো এবাদত ঠিকঠাক মতো গরি ন ফারিলেও এক্কান হুকুম আল্লায়ে হনর ফোঁয়ারে ফোঁয়ারে গইজ্জে দে ইয়ান আল্লাহ, আল্লাহ পাক রব্বুল আলামিনে বান্দা ইবারে আল্লাহ দুসরা বার জন্নতর ফয়সালা গরি দিয়ে, আলহামদুলিল্লাহ। আল্লাহ হর দে, বান্দা, তুই যে এই আমল্লান আঁরে দেহাইবার নিয়তে আঁই হইবার ফোঁয়ারে ফোঁয়ারে গইজ্জস, তো তোর হনো আমল নাই, তারপরে এক আমল ইয়ানর বিনিময়ে তোরে জন্নত দান গরিলাম, আলহামদুলিল্লাহ। বেশি আমল লই জন্নত গিয়ে দে নাকি শুধু এক্কান আমল লই জন্নত গিয়ে দে? এবাদত বেগ্গিন কি টাইম মতো গইজ্জে নাকি শুধু এক্কান হতা টাইম মতো গইজ্জে দে ইয়ান লই জন্নত দিয়ে আল্লাহ? এক্কান হতা টাইম। কিয়া? ইয়ান এনগরি গইজ্জে, এখলাসর সাথে গইজ্জে, আল্লাহত্তু পছন্দ লাগি কবুল গইজ্জে। মেরা মোহতারাম দোস্ত বুজুর্গ, দুসরা মানুষ যিবা আছে জাহান্নামর দরজা ফইজ্জন্ত ফিছা ফিরি ফিরি চাই চাই গিয়ে বান্দা ইবারে ডাকে, বান্দা, তুই কিল্লা ফিছা চাই চাই ফিরি ফিরিয়রে জাহান্নামর দরজা ফইজ্জন্ত গিয়ে? বান্দা আল্লাহর কাছে হর দে, আল্লাহ, এন হনো আমল ন দেক্কি যে আমলে আঁরে বাঁচাই ফারিবো এন্দিল্লা। আয় আল্লাহ, আঁরে জাহান্নামর ফয়সালা গরি ফেলাইয়ো। আঁর কোয়ালর মাঝে জাহান্নাম লেখা গিয়ে, আঁই আর জন্নত যাই ন ফাইজ্জুম। কিন্তু আঁই বান্দায়ে অনর রহমতর আশায়, لا تقنطوا من رحمة الله। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, গুনাহ যেত্তর গরক না কেন, যেন্দিল্লা গুনাহ সাদের অক না কেন, তারফরেও আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো, আশা ন হারাইয়ো। বান্দা ইবা হদ্দে, আল্লাহ, আঁই গুনাহগার বান্দা, আঁরে জাহান্নামর মিক্কা যাইতে হইয়ো, ঠিক আছে। আঁই ফিছা ফিরি ফিরি কেনে জাহান্নামর দরজা ফইজ্জন্ত গিয়ি দে হইত ফারো নে? আল্লাহর মিক্কা যদি একটু ফিরি চাই তইলে, আল্লাহ হনো রহমতর নজরে চাই, দুসরা বার হনো আঁরে জন্নতর দরজা ফইজ্জন্ত যাইতে হঅ না হই ন ফারি। এন হই হই আঁই দুঁরান মারি জাহান্নামর দরজা বরাবর ন ফোঁছি, ফিছা ফিরি ফিরি অনর রহমতর আশায় অনর দরবারর মিক্কা চাই চাই, আল্লাহ হনো দুসরা বার হনো আঁরে ডাক দিয়রে জন্নতর ফয়সালা গরে নে চাই চাই আঁই ফিছা ফিরি ফিরি। আল্লাহ হদ্দে, বান্দা, তুই যে এক্কান এত বড় গুনাহগার বান্দা অনর ফরেও ফিছা ফিরি ফিরি যে তুই রহমতর আশা গইজ্জস, আঁই আল্লাহ তোরে রহমতর নজরে চাই মাফ গরি দি জন্নত ফয়সালা গইজ্জি, আলহামদুলিল্লাহ। আমল বেশি গইজ্জে নাকি এক্কান গইজ্জে? যিয়ান গইজ্জে, এখলাসর নিয়তে গইজ্জে, আল্লাহ ফিরাই আনি আবার জন্নতর ফয়সালা গইজ্জে নাকি ন গরে যে? এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, এত বেশি আমল গরি ন ফাইল্লেও, ফত্যেক দিন তাহাজ্জুদ নামাজত হাজির অই ন ফাইল্লেও, কিছু আমল যিন গরিবা, ইন ঠিক টাইম মতো রেগুলার গরিবা, আল্লাহ হন দিনর রহমতর আশার মিক্কা চাই, বান্দারে মাফ গরিয়রে জন্নতর ফয়সালা গরি হই যাইবো, সুবহানাল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, যারা এখনো ফইজ্জন্ত ডঁর ডঁর মোবাইল লইয়েরে দোয়ানর মাঝে বই বইয়েরে এতে গেম খেলাইতে চঅ, ডঁর ডঁর মোবাইল লইয়েরে এতে ফ্রি ফায়ার খেলাইতে লাইগ্গো, হারাফ জিনিস চাইতে লাইগ্গো, فإن له معيشة ضنكا। আল্লাহ পাক রব্বুল আলামিন অনরে, অনে হায়াতে থাকিতে এক্কান আজাব দিবো। ইয়ান অইলে আল্লাহ অনল্লাই চলন্নান দুনিয়ারে তং বানাই দি ফেলাইবো। অনত্তু বেগ্গুন থাকিলেও, সম্পদ থাকিলেও, ফয়সা থাকিলেও, ক্ষমতা থাকিলেও, কিন্তু এই জমিন্নান চলন্নান তোঁয়াল্লা হষ্ট অই যাইবো, স্টেশনত যন্নান তোঁয়াল্লা বউত বড় এক্কান কিছু অই যাইবো। এতে ফাড়াইয়ার ফর দুঁরি যাইয়েরে ফান গাল বরাবর দিয়েরে চাবাই যাই ফারিবো। তুঁই এডে যাইয়েরে, দোয়ানত যাইয়েরে এক্কা আঁড়িতে তোঁয়াত্তু ঠেং হাঁফি গইট্টো। হনো পুলিশে ডেকের নে, হনো র‍্যাবে ডেকের নে, ওদিন মামলা এক্কান দিয়ে ইয়াবা লইয়েরে ধরা খাই, দুঁরান মাইজ্জি, দায়ি গই, হনো আর হনো ধরিবল্লা হনো গোয়েন্দা দিয়েরে, হত ডইল্লা ডরর মাঝে তুঁই থাকিবা সীমা ছাড়া। ইয়ান অইলদে দুনিয়ার আজাব। কিয়র আজাব যে? দুনিয়ার আজাব। এরপর আল্লাহ পাক রব্বুল আলামিন আখেরাতর মাঝে এক্কান আজাব দিবো। কি আজাব দিবো দে? ইন যারা দুনিয়ার কোরআনর মাহফিলরে এরাজ গরিবো, কোরআনর মাহফিলত্তুন দূরে থাকিবো, আজান ফুননর পরে হান বন্ধ গরি থাকিবো, আজান ফুনি ন ফুনন গরি থাকিবো, মুয়াজ্জিনে ইমাম সাবে নামাজ ফরার দিন ফুনি বাদিও ন ফুনন গরি হনো হাম ছাড়া মসজিদর মুন্ত আঁড়ি যাইবো, কোরআন হাদিসর হতারে এরাজ গরেদ্দে, ইনর ওয়াইদ দেহাদ্দে, আজাব দেহাদ্দে। তইলে দুনিয়ার মাঝে আল্লাহ জমিনরে চলন্নান ইবাল্লা তং সংকীর্ণ তং বানাই দিবো। দুসরা নম্বর, ونحشره يوم القيامة أعمى। আল্লাহ হদ্দে, বান্দা, আঁই তুই বান্দারে কিয়ামতর মাঠর দিন আঁধা বানাইয়েরে হাশর গরিয়ুম, নাউজুবিল্লাহ। قال رب لم حشرتني أعمى وقد كنت بصيرا। আল্লাহরে বন্দায় হইবো, আয় আল্লাহ, দুনিয়ার মাঝে আঁই রেঙ্গুন চাই, আইক্যাব চাই, ঢাহা চাই, টেকনাফ চাই, সিটাং চাই, কক্সবাজার চাই, আল্লাহ। আয় আল্লাহ, সারা দুনিয়ার সৌন্দর্য, সৌন্দর্য মঞ্জর অক্কল, জাগা অক্কল চাই। আয় আল্লাহ, তুই চোখ আছিল, চোখ দিয়রে আঁর বিবি বাইচ্চা ফুজিয়ান অক্কলরে চাই। আঁই চোখ দিয়রে আঁর মা বাবার চেহারা চাই, আল্লাহ। আয় আল্লাহ, দুনিয়ার মাঝে আঁত্তু চোখ আছিল, আজিয়া ক্যারে আঁধা বানাই হাশর গইজ্জো, এক্কা বয়ান গরি দঅ। قال كذلك أتتك آياتنا فنسيتها। ও বন্দা, তোর ঘরর মাঝে মাইকর আওয়াজ, আল্লাহু আকবর হইয়েরে মাইকর আজানর আওয়াজ ফুইন্নন না নাকি ন ফুনন? বন্দা হদ্দে আল্লাহ ফুইন্নি। আল্লাহ যদি আবার সুয়াল গরে, ও বন্দা, তোর ঘরর মাঝে তিন চিল্লার সাথী অক্কল, নতুন জমাত আইস্যিল, জমাতর অক্কল, তোর ঘরর মাঝে আজিন না বিন্না, তোরে তোয়াইতো গিল্লে নাকি ন যা? আল্লারে হইবো, আল্লাহ, আঁর ঘরর মাঝে দিনে তিনবার তবলিগি সাথী অক্কল তশকিল গরিবার লাগি। আঁই ঘরর মাঝে হডে ফুছার গইল্লে, ছোড বাইচ্চায় বাবা ঘরত আছে এন হইবো বুলি। আর ছোড বাইচ্চার মুখরে চিবি ধরিয়েরে তবলিগি সাথী অক্কলরে জোয়াব দিবল্লা সুযোগ ন দি। আয় আল্লাহ, দুনিয়ার মাঝে ঈদর নামাজর টাইম মতো ন ফরি, জুমার নামাজর টাইম মতো আদায় ন গরি, ফরজ নামাজর টাইম মতো আদায় ন গরি। আয় আল্লাহ, হনো এবাদত টাইম মতো এবাদত গইজ্জি দে এন্দিল্লা ন দেখির আল্লাহ। অনর ডাকে সাড়া দিবে দে এন্দিল্লা ন দেখি। আঁই গইজ্জুম হইয়েরে যেহানত্তুন বুলি যাইত, আসরর নামাজর ফরে যেত্তে গাছটত বাইর অইত, সাথী অক্কলে যাইয়েরে দোয়ানর মাঝে যেত্তে আল্লাহর বন্দা অক্কলরে দাওয়াত দিত, আল্লাহ এক, তৌহিদ, আখেরাত, রেসালতর সম্পর্কে যেত্তে বয়ান দিত, মানুষ অলত্তুন ফুছার গইল্লে, আঁই এহন যাইবার সুযোগ নাই, মগরিবর নামাজ সানরি মসজিদত যাইয়া ফরিব। কিন্তু আঁই যাইয়ুম হইতাম, কিন্তু মগরিবর সময় আঁত্তুন যঅন্নান বুলি যাইত, নামাজ টাইম মতো ফরিবল্লা ইমাম সাবে দাওয়াত দিলে, আজিয়া যাই ন ফাইল্লেও, আগামী হালিয়া ফজরর নামাজত তুলে মসজিদত যাইয়েরে নামাজ ফরিব। এন হইতো, কিন্তু আল্লাহ, আঁত্তুন বুলি যাইত, যেহানত্তুন যাইত, যার হামে না গরি হইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। আল্লাহ পাক রব্বুল আলামিনে হইবো রে, ও বন্দা, তুই যেন আঁর ইবাদতরে টাইম মতো গরনত্তুন তুই ফরাই ফেলাইতি, বুলি যাইতি গই। আজিয়ার দিনর মাঝেও আঁই আল্লাহ তোরে বুলি গিয়ি গই। আঁই আল্লাহ তোরে চোখ দঅনত্তুন বুলি গিয়ি গই। আঁই আল্লাহ তোরে এবাদত গুজার বন্দা অইলেও তোর ভিতরে কিছু নাফরমানি হাজ ফাই গিয়ে দে আল্লাহ। আজিয়া তোরে মহব্বতর নজরে চঅন, শফকতর নজরে চঅন, ভালোবাসার নজরে চঅন, জন্নত দঅনর নজরে চঅনত্তুন আঁই তোরে ফরাই ফেলাই। তুই যেন দুনিয়ার মাঝে আঁর এবাদতরে টাইম মতো গরনত্তুন বা কোরআনর মুয়াফেক হতা হঅনত্তুন তুই যেন বুলি গিয়স গই, আজিয়া তোরে বুলি যা গিয়ে, বুলি যা গিয়ে, তোল্লাই আজিয়া জাহান্নামর ঠিকানা ছাড়া আর কিছুই নয়। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার শাস্তি আর আখেরাতর শাস্তি। এ দুনিয়ার শাস্তি হাইবার আগে মাহফিলত আইয়েরে হাজির অই যেন আঁরা মুনাজাতর মধ্যে শরিক অইয়েরে মা বাবা আত্মীয় স্বজন এগানা গোষ্ঠী অক্কল যুন 3.5 হাত মাটির ভিতরত্তুন চাই আছে, বেগ্গুনল্লা চোখর ফানি ফেলাই যাই যেন আঁরা মাহফিলরে বিদায় দিত ফারি। আল্লাহ আঁরা বেগ্গুনরে মাহফিলর মাঝে আইয়েরে বইবল্লা তৌফিক নসিব ফরমাক, আমিন। মেরে মোহতারাম দোস্ত বুজুর্গ, আঁরার সামনে কোরআনে কারীমর দুয়া আয়াত তেলাওয়াত গরা গিয়ে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত হাদিস অলর ভিতরত্তুন দুয়া সহি হাদিস তেলাওয়াত গরা গিয়ে আঁরার সামনে। আল্লাহ যদি হায়াত বাঁচাই রাখে, সময় যুন আছে বাকি অল্প সময়র মধ্যে যেন বাইট্টার মাঝে শেষ গরিয়েরে অনরাত্তু বিদায় লইবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, এই যে আঁরা দুনিয়ায় দেখি, দুনিয়া ইয়ান উজুদত আইয়র মাঝে বা দুনিয়ার মানুষ যে শান্তির সাথে বসবাস গরে, যেদ্দুর শান্তি ফা ফরে, এদ্দুর শান্তি লই, ইয়ানর মাঝে বলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বেশি বড় মেহেরবানি আছে, রসুলর বেশি অবদান আছে। মুসলমানর মাইয়াফুয়াইন খাস গরি জাহেলিয়তর জমানার মাঝে এন্দিল্লা বন্দি আছিল, এন্দিল্লা কমজোরিয়তর হালতত আছিল। আল্লাহর নবী দুনিয়ার মাঝে আইয়নর ফরে মাইয়াফুয়াইন্দর হক, মাইয়াফুয়াইন্দর মর্যাদা, মাইয়াফুয়াইন্দর মর্তবা, মাইয়াফুয়াইন্দর ইজ্জতরে এন্দিল্লা গরি বাড়াইয়ে, কিয়ামত ফর্যন্ত মাইয়াফুয়াইন্দর হকরে হনিক্কে নষ্ট গরি ন ফারিবো, আলহামদুলিল্লাহ। মাইয়াফুয়াইন্দর হকরে কেনগরি বাড়াইয়ে, ইজ্জতরে কেনগরি বাড়াইয়ে, মাইয়াফুয়াইন্দর শক্তিরে কেনগরি তাকত বাড়াইয়ে, মাইয়াফুয়াইন্দরে হন্দিল্লা গরি এহসানি গইজ্জে, এক্কান বাইট্টা ঘটনা ফুনিলে বুঝিত ফারিবা।